สวัสดีพี่น้อง มาเอาผึ้งนำกันอีกคือเก่า อันนี้ก็เหมือนเดิมครับ เหมือนเดิม ทีมเก่า ประธานโจกับรองประธานนะครับ รองประธานยุ่งเพิ่นของสหกรณ์นะครับ ต่ออีกนะครับ ต่อจากคลิปเดิมๆ มาอีกแล้ว ควันดำอีกคือเก่าเลย เก่งควันดำเพราะว่าเอาหลายกล่องนะครับ ก็เลยตัดเป็นคลิปไป ยังบ่เปลี่ยนชุด น้ำผึ้งก็ติดต่อมาเด้อครับเด้อ ครับผม ไปยังได้ก็ติดต่อมา เพิ่นบอก มีเยอะนะครับ ครับ อยู่ในสหกรณ์ช่วงนี้นะครับ เก็บเข้าคลังสหกรณ์นะครับ ไปยังได้ก็ควักมา ส่งให้พี่น้องได้ทุกหม่องทุกที่นะครับ ต้องการเป็นตัวแทนจำหน่ายก็ได้ครับผม ติดต่อมาครับ ของแท้จากน้ำเกสรดอกไม้ น้ำเกสรดอกไม้ 100 เปอร์เซ็นต์นะ สุดยอดเลยครับ อันนี้เก็บได้ก็เข้าสหกรณ์เหมือนเดิม ผึ้งโพรงป่านะครับ เพราะว่ามันแพร่เองพี่น้อง มันแพร่เอง ทีแรกก็ผู้ละกล่องสองกล่อง พอเลี้ยงไปเลี้ยงมา มันบ่แม่นนะครับ มันแพร่มันหลายครับ มี 100 200 กล่องก็เข้าบัดนี้นะครับ ผึ้งมันเป็นจังซี่ ทีแรกก็จะฟ้าวใจฮ้อน ใจเย็นๆ นะครับพี่น้อง ต่อไปก็สิเก็บบ่ไหวครับ นะครับ ต่อไปต่อมาก็หลายครับ ตั้งกล่องไว้หม่องใดก็เข้าหม่องหั้น เพราะว่านางพญามันแพร่พี่น้อง มันแพร่ มันก็ออกลูกคือกันนะครับ นางพญานะครับ เป็นหลอดเป็นหยังออกมากับฟักตัวก็แยก แยก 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 แยกทีละ อันนี้กันครับ นี่ตั้งไว้ซื่อนะครับ มาเข้าเองนี่ โอ้ หนักบ่ เกือบเก็บแอวกินนะ ก่อนยกอะ กล่องน้อยๆ น่ะ ครับ เกือบเก็บแอวเลย มาเบิ่งครับ โอ้ อันนี้กล่องน้อยๆ นึงนะครับนี่นะ พริกขี้หนูครับ ปื๊ด โถ่ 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 เออ ตัวของกันนะ ผมบอกเกือบเก็บแอว โอ้ ผึ้งกล่องน้อยๆ นะครับ พอรอดนะ พอรอดนะ กล่อง 40 30 นะครับนะ กล่องน้อย ๆ ไปอย่างเร็วเลยนะครับเด้อ รวดเร็วเลยนะครับ เพราะว่าเก็บหลายกล่องครับ พอละควันออก อู้ สุดยอดเลยนะครับ สำหรับคลิปนี้ก็คือต้องหานางพญานะครับ ประธานโจแล้วก็ต้องลุ้นไปนำ นักล่านางพญาตัวจริงนะครับ บ่เคยพลาดครับ จับได้ตลอดนะครับ ทั้งรองประธานก็จับได้ครับ เพิ่นก็เก่งคือกัน ประเภทจับนางพญานะครับ ความรวดเร็วครับผม รองประธานกับประธานนะครับ เพิ่นคล่องนะครับ มันใหญ่ โอ้ น้ำเบิดตินะ ครับ น้ำผึ้งครับ บ่แม่นน้ำมัน บ่แม่นน้ำผึ้ง น้ำผึ้งล้วนๆ ครับ น้ำผึ้ง โอ้ ขิวเลยว่าควันขิว เบียกขิวกุ้มเลยบัดนี้ เบิ่งครับ เป็นวงกลมครับ งามบ่ นี่นางพญา นี่ นี่ โอ้ ได้แล้วบ่ เอาหลอดไป เจอแล้วครับ นางพญา โอ้ย นั่นน่ะ ตาดีครับ ตาดี ผมว่าแล้วตัวประธานน่ะ ตาแหลม เห็นฮูจิงปิง สายตา เอา รองประธานจัดการเอาขึ้น ยังน้ำ น้ำอย่างเดียว ทำเลย พูดอะ เร่งนี่ครับ ร่วมด้วยช่วยกัน ที่นี่ได้นางพญาแล้ว บ่มีปัญหา ตั้งใจเก็บอย่างเดียว เป็นตามันนะพี่น้อง เป็นตามันหลาย ม่วนม่วน ยามได้น้ำนี่สิ คันยามบ่ได้น้ำก็ม่วนคือกัน ย่างหาเลาะเบิ่งก็ม่วนครับ เฮาบ่ได้เกี่ย บ่ได้จับไปผูกไปล่ามคืองัวคือควาย มาเบิ่งเขาเจ้าเก็บก็ม่วน มาเบิ่งเก็บก็ม่วนนำกันพี่น้อง สะออน สะออน พี่น้องทั่วไทยเฮานะครับ อยากเลี้ยงพี่น้อง ก็มาเบิ่งเอา วิธีเอาแบบใด เอาง่ายๆ เอา ไม่ซิมอีกแล้ววะ ซิม ซิมตัว ซิม ซิม เอ๊ะ มันซิมแต่น้ำผึ้งจังมื้อนี้ ซิมแต่น้ำผึ้งกินข้าวบ่ ตาย ได้ ตาย ตาย โอ้ อันนี้หัวแก่เนาะ ยาเป็นยาเด้นี่ สมุนไพรนี่ ลองมันกันนะ เสียงเลย หวานเลยวะ หวานบ่ หวานปานน้ำผึ้ง หวานคักหวานเนี่ย หวาน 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 โอ้ จนแหดคอ เอ้า หลงมุม หัวน้ำเอาใส่ถัง มันต้องแยกครับ ต้องแยกน้ำแยกลูก แยกลูกแยกน้ำออก บ่ให้ปนกัน มีน้ำ ในถังน้ำ ในถุงพุ่นลูก ตัดแยกเรียบร้อย หวาน สุดยอดเลย น้ำเกสรดอกไม้ล้วนๆ โอ้ แหดคอได้ว่าหวานเลย มันเป็นสุดยอดน้ำผึ้งบ่ครับ สุดยอดน้ำผึ้ง เออ สุดยอด นอนหลับบ่น้องมื้อแลงนะ ได้คึกอยู่เนาะ กินน้ำผึ้ง อยากได้เงินอยู่เนาะ กินน้ำผึ้ง สิบ่ซ่าหรือปานนั้นน้ำมะพร้าวอีกบ่ กินน้ำผึ้งหลายนะครับ มื้อนี้ก็กินแต่น้ำผึ้ง กินแต่น้ำผึ้ง บ่ได้หลับไปนอนติ บ่ได้หลับไปนอน เขาตีแต่มือไว้มื้อนี้ก็ได้ ว่าซั่นว่า สิเฮ็ดหยังก็บ่เฮ็ด นั่นแหละ อันนี้ไป บัดนี้ก็ตีเปี๊ยะบัดนั้นน่ะ กวนเขา จักหน่อยก็ขึ้นเฮือนผู้ใหญ่บ้านยากอีกแล้วเนาะ ยุ่งเบิดบ้านเบิดเมือง หัวควนกันน่ะ ย้อนกินน้ำผึ้งหลายแหละ เฒ่าบ่อยู่สมเฒ่าติ แฮ่งเฒ่าแฮ่งห้าวกินน้ำผึ้ง ลองเด้อพี่น้องเด้อ เอาไปเลี้ยงลองเบิ่ง กินเอง ทำเอง กินเองเนี่ย ได้ขายพร้อมเด้อพี่น้อง แต่นี่เราก็ได้ขาย เอามาต้มตัวนี้ รองประธานปีนี้ก็ได้บ่มีแสนกว่าบาทอีกครับ เนี่ย รองประธานเพิ่นได้อยู่ เป็นเรียนนะครับ อาชีพเสริม รายได้เสริมเล็กๆน้อยๆนะครับ ของเพิ่น แต่ว่าเพิ่นก็สวนบักนัดไงครับ ป่ายางไง สำหรับรองประธานนะครับ เสียเหมือนกัน เรียบร้อยครับ ที่นี่จับได้แล้ว นางพญาที่แรกบัดนี้ก็นะครับ นางพญา หลอดนางพญาวางไว้ที่นี่ก็ปิดฝาตั้งขึ้นก็โอเค หนีไปกล่องใหม่นะครับ กล่องนี้ก็เอาไว้ส่ำนี้ก่อน เบิ่งได้พี่น้อง เบิ่งตามกัน ทำตามกันได้นะครับ เนี่ย ที่นี่จักมื้อปล่อยนะครับ พี่น้องถามมาหลายๆว่าจักมื้อปล่อยนางพญา บอกไว้เลยนะครับ สำหรับคลิปนี้นะครับ 6 มื้อนะครับ 5 มื้อ 6 มื้อ 7 มื้อก็ได้ครับ บ่ตายเพราะว่านางพญานี่บ่ตาย เพราะว่าผึ้งงานเอาอาหารเขาเลี้ยงได้ เพราะว่าตะไคร้ เอาไว้ในที่ร่มครับ ที่ ครับ เย็นๆ เอาไว้ที่เย็นๆจังซี่ครับ ป่าไร่ป่าไผ่น้อยจังซี่ มันเย็นนะครับ นะครับ โอเคนะครับ บ่มีตายนางพญาครับ เพราะว่าหลอดกักนางพญาก็ 4 มิลนะครับ สำหรับตาหลอดนะครับ 4 มิล คันบ่มีดีก็ 3 มิลครับผม ครับ 3 มิลก็ได้ครับพี่น้อง สำหรับหลอดกักนางพญานะครับ เขาป้อนอาหารกันได้นะครับ หามบ่ ครับ นี่กล่องเดียวบ่เนี่ย ครับ กล่องเดียว ป๊าด นี่ครับ ผึ้งกล่องเดียวถังสีพี่น้อง นี่สุดยอดเลยครับเนี่ย โอเคครับ เรียบร้อยพี่น้อง ไปหม่องใหม่มาเนี่ยนะครับ เร่งๆหลายกล่องครับมื้อนี้ เอาให้ทัน เป็นคลิปๆไปนะครับ ขอขอบคุณทุกคนนะครับ พี่น้องที่ติดตามชมกันนะครับ สำหรับคลิปนี้ก็ขอขอบคุณหลายๆนะครับ สวัสดีครับ